अरे शिव की याद रहेगी तब आँखों में समाया वो होगा। हम धन्य तभी बन पाएंगे जब ऐसा प्रिय जीवन होगा। यहाँ हमारा तन होगा, वहाँ हमारा मन होगा। जहाँ होता है मानव का धन, वहीं होता है उसका मन। इसलिए परमात्मा ने बताया, मुझसे लगा लो अपना मन। हम सा नहीं कोई जमाने में, रचना रचता का ज्ञान जिसे, पर ऐसा भी बनना होगा नहीं कभी अभिमान जिसे। यहाँ हमारा तन होगा, वहाँ हमारा मन होगा। ये दुनिया तो मायावी है, माया से भला कैसी यारी। अपने तो दो ही ठिकाने हैं, वैकुंठ दुनिया निराकारी। धुंधला सा अंधियारा है, दीपक से उजियारा होगा। ये आँख भी तन का दीपक है, ये ज्ञान जीवन दीपक होगा। यहाँ हमारा तन होगा, वहाँ हमारा मन होगा। अरे शिव की याद रहेगी तब आँखों में समाया वो होगा। हम धन्य तभी बन पाएंगे जब ऐसा प्रिय जीवन होगा। यहाँ हमारा तन होगा, वहाँ हमारा मन होगा। ఓం శాంతి. కొన్ని క్షణాల కోసం అన్ని విషయాలను మర్చి నా మనస్సు బుద్ధిని బ్రుకుటి పైన ఏకాగ్రం చేస్తాను. రెండు కనుబొమ్మల మధ్యలో ఒక మెరిసే నక్షత్రం వజ్రంలా మెరుస్తూ ఉంది. నేను ఆత్మను, వజ్రాన్ని నా అంతర్నేత్రంతో నన్ను నేను చూసుకుంటున్నాను. ఒక మెరిసే వజ్రం, నా స్వరూపం సుందరమైనది, చైతన్యమైనది.
నా రూపంతో నేను ఆనందాన్ని అనుభవం చేస్తున్నాను. నేను సత్యమైన, చైతన్యమైన ఆనంద స్వరూపాన్ని. ఆత్మ అవినాశి. ఆత్మలో చైతన్య శక్తి కలదు. ఆత్మ ఆనంద స్వరూపిణి. నేను ఆత్మని, ఆనంద స్వరూపాన్ని. ఈ ఆనందం నా నుండి చుట్టూ వ్యాపిస్తూ ఉంది. ఈ ఆనందం శరీరానికి కూడా శక్తినిస్తుంది. ఆనందం శరీరానికి భోజనం లాంటిది. మనస్సుకి కూడా భోజనమే. ఎక్కడ ఆనందం ఉంటుందో అక్కడ ఆరోగ్యం ఉంటుంది. ఎక్కడ ఆనందం ఉంటుందో అక్కడ అనారోగ్యం ఉంటుంది. నేను ఆనంద స్వరూపాత్మని. జీవితంలో కొన్నిసార్లు నేను వస్తువులతో ఆనందపడినా, కొన్నిసార్లు వ్యక్తులు నాకు ఆనందాన్ని ఇచ్చారు. కొన్నిసార్లు కొన్ని పరిస్థితులు నాకు ఆనందాన్ని ఇచ్చాయి. ప్రకృతి కూడా నా జీవితంలో ఎంతో ఆనందాన్ని ఇచ్చింది. సుందర ప్రకృతి నాకు ఆనందాన్ని కలిగించింది. కానీ కొన్నిసార్లు ఆనందాన్ని ఇచ్చిన వస్తువులే, ఆనందాన్ని ఇచ్చిన వ్యక్తులే నా ఆనందాన్ని పోగొట్టారు. ఎప్పుడైతే నేను ఆనందాన్ని పోగొట్టుకుంటున్నానో జీవితం అంతా వ్యర్థం అనిపిస్తుంది. జీవితం పట్ల వైరాగ్యం, విరక్తి కలుగుతుంది. మళ్ళీ జీవితంలో ఆనందాన్ని పొందడానికి ఎవరి కోసమో
ఈ పరిస్థితి కోసము, ఈ వస్తువుల కోసము ఎదురు చూడాల్సి వస్తుంది. ఇక నేను ఆనందం కోసం ఎక్కడెక్కడో వెతకాల్సి వస్తుంది. కానీ ఇప్పుడు నాకు నా తండ్రి ఆనంద సాగరుడని తెలిసింది. నేను ఆనంద స్వరూపాన్ని, నా తండ్రి పరమాత్ముడు శివ బాబా ఆనంద సాగరుడు. బాబా నుండి ఆనంద కిరణాలు నా పైన పడుతూ ఉన్నాయి. బాబా నుండి పొందిన ఈ ఆనందం, ఇందులో ఏ రకమైన హద్దు లేదు. అనంతమైన ఆనందం, సదాకాలిక ఆనందం, అవినాశి ఆనందం. భగవంతుడు నాకు లభించిన తర్వాత నా జీవితంలో అప్రాప్తి లేదు. అందువల్ల నా ఆనందం అవినాశిగా అయిపోతుంది. భగవంతుడు నా భాగ్యంలో అప్రాప్తి లేదు అని రాయడం జరిగింది. అన్ని రకాల ప్రాప్తులు భగవంతుడు ఇచ్చాడు. అందువలన అమిత ఆనందాన్ని నేను పొందుతున్నాను. ఈ ఆనందం ఎంత గొప్ప శక్తి అంటే, ఆనందాన్ని ఎంత మనం ఇతరులకి పంచుతూ ఉంటామో అంత ఆనందం పెరుగుతూ ఉంటుంది. ఆనందం ఇవ్వడం వల్ల మనకి ఇంకా ఎన్నో రెట్లు పెరిగి ఆనందం మనకి లభిస్తూ ఉంటుంది. ఆనందం లభిస్తే ఇస్తూ ఉంటాం, ఇస్తూ ఉంటే ఆనందం లభిస్తూ ఉంటుంది. భగవంతుడి నుండి పొందిన ఈ ఆనందంలో ఎంత గొప్ప శక్తి ఉంది అంటే, ఈ ఆనందం నాకు సదా ఉంటుంది. వ్యక్తులు, వస్తువులు, వైభవాలు, పరిస్థితులు ఈ ఆనందాన్ని సమాప్తం చేయలేవు. అలాంటి ఆనందం ఇది. ఈ ఆనందం ఎవరైనా నిందించినా, స్తుతించినా అన్ని సందర్భాలలో సమానంగా ఉండే ఆనందం. ఈ ఆనందం గురించి చెప్పాలి అంటే నిండు కుండ గుర్తొస్తుంది. నిండు కుండ తొనకదు. అలానే ఈ ఆనందాన్ని అనుభవం చేసిన నేను ఎలాంటి పరిస్థితిలోనైనా
అలజడిలోకి రాను, అచంచలంగా అవ్వను, ఆనందాన్ని పోగొట్టుకోను. అనంతమైన ఆనందాన్ని బాబా నా పైన కురిపిస్తూ నేను ఆత్మని నాలో నింపుకుంటున్నాను. నింపుకున్న ఆనందాన్ని సృష్టిలో పంచుతున్నాను. భగవంతుడిచ్చిన ఈ ఆనందాన్ని సదా కోసం ఉంచుకోవడానికి నేను ఒక దృఢ సంకల్పాన్ని తీసుకుంటున్నాను. ఏదేమైనా నా యొక్క ఆనందాన్ని నేను పోగొట్టుకోను అని. ఎలాంటి పరిస్థితి వచ్చినా నేను ఆనందాన్ని మర్చిపోను. నేను ఆనంద స్వరూపాన్ని, మాస్టర్ ఆనంద సాగరుని. సాగరానికి అంతే లేదు. సాగరం ఎంతమంది వాడినా తరగదు. నా ఆనందాన్ని ఎంతమంది పంచినా తరగదు. ఎవరెవరు నాకు ఆనందాన్ని ఇచ్చారో వారందరికీ నేను రిటర్న్ ఇవ్వాలి. భగవంతుడు నాకు ఆనందాన్ని ఇచ్చాడు, అతనికి రిటర్న్గా ప్రతిజ్ఞ చేస్తున్నాను. బాబా మీరిచ్చిన ఆనందాన్ని ప్రపంచమంతా పంచి, ప్రకృతికి కూడా పంచి, నేను ఆనందాన్ని పెంచుకుంటూ ఆనందమయమైన జీవితాన్ని గడుపుతాను. ఏదేమైనా ఎవరి నుండి ఏది లభించినా లభించకపోయినా అన్నిట్లలో నేను ఆనందంగానే ఉంటాను. ఆనందాన్ని అందరికీ పంచుతాను. నేను ఈరోజు ప్రతిజ్ఞ చేస్తున్నాను. ప్రకృతి నుండి లభించిన ఆనందానికి రిటర్న్గా నేను ప్రకృతిని చాలా ప్రేమగా చూసుకుంటాను. ప్రకృతి పట్ల ప్రేమను పెంచుకుంటాను. దానితో ప్రకృతి సేవ చేస్తాను. తిరిగి మళ్ళీ ఆ ప్రకృతి నా సేవ చేస్తుంది. దానితో నేను ఆనందాన్ని అనుభవం చేస్తాను. ఆనందాన్ని నేను వ్యక్తులకు పంచి ఆనందాన్ని పొందుతూ తిరిగి నా ఆనందాన్ని పెంచుకుంటాను. ఆనందాన్ని వ్యక్తులకే కాదు, పశుపక్షాదులకి కూడా పంచుతాను. రిటర్న్లో వచ్చే ఆనందాన్ని అనుభవం చేస్తూ ఆనందంగా జీవితాన్ని గడుపుతాను. ఆనందం
నా మనస్సుతో నృత్యం చేస్తుంది. ఎంత గొప్ప ఖజానా నాకు లభించింది. ఈ ఆనందం ఆనంద సాగరుడు నాకు ఇస్తూ ఉన్నాడు. సంగమ యుగం ఎంత ఉన్నతమైనది. నాకు ఆనంద సాగరుడితో సంబంధం ఏర్పడింది కాబట్టి నేను సదా ఆనందంగా ఉంటాను. సదా అనేకులకి ఆనందాన్ని పంచుతాను. ఒకప్పుడు ప్రపంచం చాలా ఆనందమయమైన స్థితిలో ఉండేది. కొద్ది సమయం కోసం నేను ఆనందమయమైన సత్యుగానికి వెళ్తాను. అక్కడ అన్ని రకాల ఆనందం. ఆనంద ప్రపంచాన్ని గుర్తు తెచ్చుకుంటూ ఆనందాన్ని అనుభవం చేస్తూ నా జీవితాన్ని ఆనందమయంగా మార్చుకుంటాను. ఓం శాంతి. ఓం శాంతి. ఓం శాంతి. अच्छा बाप कहते हैं एक सेकंड में सभी अभी अभी विदेही बन सकते हो, बन सकते हैं। तो अभी एक सेकंड में विदेही स्थिति में स्थित हो जाओ।
जुदा न थे न जुदा रहेंगे, विदा न होंगे न विदा कहेंगे। धरती गगन हो मधुबन वतन हो, बाबा दादी संग सदा रहेंगे, बाबा दादी संग सदा रहेंगे। याद में बाबा के सदा मगन, ओ दादी आपका यही कथन, ओ दादी आपका यही कथन। आपके साथ बाबा बड़ा आनंद आता,
आपके साथ बाबा बड़ा आनंद आता। चांद के पास तारा जैसे कोई झिलमिलाता। आपके साथ बाबा बड़ा आनंद आता। है हम कहाँ मंजिल नहीं कुछ भी पता था। कौन है हम कहाँ मंजिल नहीं कुछ भी पता था। कितने अनजान थे हम कोई था ना बताता। आपके बिन बताए ना कोई अंत पाता। आपके साथ बाबा बड़ा आनंद आता। इतना है नाज हमको बना भगवन साथी। कितना है नाज हमको बना भगवन साथी। साथ में अपने लिया है दिए संग जैसे बाती। पिता परमात्मा सा मैं भी सुख शांति दाता। आपके साथ बाबा बड़ा आनंद आता। आपने रंग लिया है अपने ही रंग में। आपने रंग लिया है अपने ही रंग में। किया रोशन है हमको अनोखे संग में। ज्योति से ज्योत जगी है जहाँ है जगमगाता। आपके साथ बाबा बड़ा आनंद आता। चांद के पास तारा जैसे कोई झिलमिलाता। आपके साथ बाबा बड़ा आनंद आता।
नाचे गाए आनंद मनाए, गोप गोपी नाचे गाए आनंद मनाए। जमुना के तट पर होगा फिर से स्वर्ग सुनहरा। जमुना के तट पर होगा फिर से स्वर्ग सुनहरा। सोलह कला से पूर्ण कन्हैया होगा राज दुलारा। सोलह कला से पूर्ण कन्हैया होगा राज दुलारा। अब तो दूर नहीं वो दिन जब युग सतयुग कहलाए। अब तो दूर नहीं वो दिन युग सतयुग कहलाए। आज जन्म हुआ है मनमोहन का, आज जन्म हुआ है मनमोहन का। गोप गोपी नाचे गाए आनंद मनाए, गोप गोपी नाचे गाए आनंद मनाए। आज जन्म हुआ है मनमोहन का, आज जन्म हुआ है मनमोहन का। कान्हा बंसी बजाए सबके मन को लुभाए, कान्हा बंसी बजाए सबके मन को लुभाए। सुध बुध भूली मैं तो तन मन का, सुध बुध भूली मैं तो तन मन का। गोप गोपी नाचे गाए आनंद मनाए, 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 गोप गोपी नाचे गाए आनंद मनाए। बाबा तेरी मुरली आनंद रस घोले, बाबा तेरी मुरली आनंद रस घोले। मेरे मन की कोयल, मेरे मन की कोयल कुहू कुहू बोले। बाबा तेरी मुरली आनंद रस घोले, बाबा तेरी मुरली आनंद रस घोले। जीवन के आंगन में सुख सावन बरसे, जीवन के आंगन में सुख सावन बरसे। मंद पवन के झकोरे से दिल कमल हर्षे, मंद पवन के झकोरे से दिल कमल हर्षे। अतीन्द्रिय सुख के झूले, अतीन्द्रिय सुख के झूले याद की डारी डाले। बाबा
बाबा तेरी मुरली आनंद रस घोले, बाबा तेरी मुरली आनंद रस घोले। गुणों के फलों से लदा है जीवन वृक्ष हमारा, गुणों के फलों से लदा है जीवन वृक्ष हमारा। ज्ञान रतन में रमता मन हरदम हमारा, ज्ञान रतन में रमता मन हरदम हमारा। जीवन में ओम शांति के, जीवन में ओम शांति के सुंदर फूल खिले। बाबा तेरी मुरली आनंद रस घोले, बाबा तेरी मुरली आनंद रस घोले। ईश्वरीय खजानों से हम सदैव खेले, ईश्वरीय खजानों से हम सदैव खेले। जीवन में लग जाते हैं खुशियों के मेले, जीवन में लग जाते हैं खुशियों के मेले। मयूर मन का अब नाचे, मयूर मन का अब नाचे, उमंग की पाखें खोले। बाबा तेरी मुरली आनंद रस घोले, बाबा तेरी मुरली आनंद रस घोले। मेरे मन की कोयल, मेरे मन की कोयल कुहू कुहू बोले।